ราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ทางช่องตามติดชีวิตอีสานนะครับ ทิดแดงคนไคพี่น้องครับ รายการคุยและข่าวออกอากาศทางยูทูบเด้อพี่น้องเด้อ พ้อกันคลิปนี้ 11 นาฬิกา 26 นาทีของวันที่ 28 มีนาคม 2569 นะครับ สิพาพี่น้องมาฟังข้อมูลแนวทางโค้งสุดท้ายลุงติ่งเชียงคาน พอดีว่ามีพี่น้องคึดฮอดลุงติ่ง อยากฟังเสียงลุงติ่งนะครับ ทิดแดงก็เลยโทรหาลุงเพิ่นตั้งแต่มื้อคืนนี้เนาะ ทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้นะครับ เป็นการทำนายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อ สวัสดีครับลุงครับ หวัดดี หวัดดี เบิ่งคักๆ แล้ว เลขมีสองตัวเท่านั้นเอา วันนี้นะ เปลี่ยนมื้อแล้วมันยัง เขาว่าดูเลขดูยามแล้ว มันเป็นวันจันทร์กับวันศุกร์ โอ้ ติ วันอังคารบ่เป็นท่าแล้ว วันศุกร์ดีกว่าหมู่ โอ้ ครับ ครับ แล้วมื้อนี้ถืกมื้อวันเกิดอีกต่างหาก แฮ่งคัก โอ้ เกิดวันศุกร์ติลุง เกิดวันศุกร์อะเนาะ ว่าคอมเมนต์ เพิ่นคอมเมนต์มานะ เอ้า งวดแล้วนี้ให้ 082 แม่นบ่ ซั่นเพิ่นว่านะ ก็คอมเมนต์ไปนี่ คันถ้าเอาอ่านเบิ่งก็เห็นเนาะ เนาะ ครับ เห็นอยู่ ข้อยเลยตอบไปว่า เอ้า ก็ให้ 082 หั้นแหล้ว แต่ว่าเลขมันมี 890 ทั้ง 1 กับ 2 สินะ ครับ แล้วมื้อนี้ธรรมดานี่มันใส่ 1 กับ 2 แม่นบ่ล่ะ แล้วนี้ 1 กับ 2 มันบ่มา มันอย่าเอา มันออกใส่กันเด้ หั้นนะ แม่นบ่ ออกใส่กัน ออกใส่กัน ใส่แถวเดียวกันเนาะ แล้วก็หลัก 10 มันก็หลัก 10 เพิ่นหลักหน่วยพร้อมนะ แม่นบ่เอา แม่น แล้ววันนี้มันก็เฮ็ดจั่งใดล่ะ เลขห้าตัวหนึ่งมาสามตัวนะ แม่นบ่ 009 เด้หั้นน่ะเนาะ ครับ แล้วที่ว่าบ่ดี แต่ฉันว่าละบ่โธ่ อีตาอันนี้คือว่าเว้าแบบนั้นว่าเนาะ ลงวันนี้ 901 01 หม่องเก่าหั่นมันบ่ออกหรอก มันต้องออกใส่สองตัวที่แน่นอน มื้อนี้นะ เอา 5 กับ 6 นะ โอ้ ครับ มันมีฉะนั้นนะเลข เอา สูตรเสลี่ยงหั่นเด้นะ 09 มันก็ไปซ้ายแม่นบ่ล่ะ หุ่นเดียวเนี่ยเอา ครับ บัดนี้มันเสลี่ยงแล้ว มันยัง 51 15 60 06 หั้นนะ ตัวอื่นบ่มีปัญหาแล้วเลขนะ ครับ มื้อนี้เพิ่นคอมเมนต์แล้วก็โทรมาหาข้อยอีกต่างหากว่า โอ้ย ลุงติ่ง ซั่นเงียบ บ่เป็นตาอยากเบิ่งอยากฟังแล้ว ซั่นละว่านะ ยังบ่เบิ่ง แต่บ่ถืกก็ซ่างเลขนะ คนเบิ่งเป็นหมื่นนี้ เจ้าว่าลุงติ่ง ซั่นเพิ่นว่านะ แม่นอยู่สิเด้เนาะ ครับ เดี๋ยวนี้ 3,000 4,000 หนึ่งกว่า ซั่นละว่านะ เพิ่นอยากฟังเฮาเว้ากันติ ครับ มันม่วนดี บ่ฟังก็ซ่างเพิ่น ซั่น คนนำคนหนึ่งอะ ซั่น โอ้ แต่ผู้เพิ่นมักเนาะลุงเนาะ ก็แม่นอยู่ เจ้าว่าเฮาเน้นได้ เฮาเว้าได้ มันได้ฟังเด้นะ ที่มาที่ไปของมันเด้นะ เพิ่นก็ได้นอนบ่ ครับ เราอันผู้เพิ่นได้สูตรเสลี่ยงบ่เสลี่ยงปานนี้นะ เพิ่นบ่เว้าหาแล้ว เจ้าว่าเอา เพิ่นรอฟังอย่างเดียว โอ้ ครับ ครับ เพิ่นไปจับใส่กัน เพิ่นยังส่งน้ำใจมาหาข้อยอยู่ เจ้าว่าเอา โอ้ ดีแล้วครับ ดีแล้ว แต่ว่ามันเบิ่งแล้วมันซะเหงาๆ ไปหนึ่ง บ่ได้ฟัง บ่ได้ยินเว้ากันแล้ว มันบ่ม่วน บ่คึกคืนหยังนะ ซั่นเพิ่นว่านะ บ่ได้ยินเสียงลุงติ่งมันละเป็นจั่งใดบุว่าติ คันเจ้าเว้ามาข้อยเว้าไปแล้ว สนทนากันไปแล้ว มันเป็นตาฟังนะ แต่ก่อนข้อยก็ฟังบ่ออก ซั่นเพิ่นว่านะ เพิ่นก็สิคือผมนี่เด้เนาะ แต่กี้ผมก็ฟังบ่ออกปานใดเด้ลุง ซุมื้อนี้ โอ้ย ฟังออกแล้ว มันเป็นซั่นว่าลำนี้ ผู้เพิ่นฟังออก เพิ่นก็เข้าใจแม่นบ่ ครับ เอาหรอก ภาษาจีนบ่แม่นบ้านเฮาแท้ๆ มันก็ยังศึกษาได้แม่นบ่ ก็ยังเว้าเป็นว่าติ เออ ก็ยังเว้าเป็น เว้าได้ อันนี้ภาษาคนไทย แต่ต่างจังหวัดต่างอำเภอซื่อๆ เนาะ แม่นบ่ ภาษาเดียวกัน คนละสำเนียงซื่อๆ เนาะ ออกเสียงสูงต่ำซื่อๆ ครับ สรุปแล้วงวดนี้นี่ เน้นๆ ให้สองหางนี่บ่ลุง สองหางหั้นแหละ แต่ว่ามันได้กลับหน้าเอา ครับผม ครับผม คันถ้าบ่ได้กลับนี่มันสิเป็นตัวเดียวสองตัวเท่านั้นแหละ เออ คัน ก็ธรรมดาไปกลับ เออ เพราะมัน เอาลางเทื่อคันกลับก็คือกลับเด้ มันบ่มีก็คือบ่มีเด้ อันหางกลับนะ ครับ อันนี้มันกลับได้อะ ถึงสองตัวเจ้าเอา แต่ที่แน่ๆ นั้น มันสิเป็น 06 หรือ 15 เสียเอา ครับ เพราะว่า 901 นี่มันสิอยู่หางหลักสิบตรงๆ เลยสินะ 901 นี่มันอยู่หลักสิบ แล้วก็คาดว่างวดนี้คือสิบ่มานำกันคือเก่าดอกเนาะ บ่มา บ่มา รับรองบ่มา มันคาด 5 กับ 6 บ่ได้นะ เอางวดเนี้ย ครับ หลักหน่วยนี่ 5 กับ 6 ติ เออ 5 กับ 6 ครับ เพราะว่างวดแล้วนี้ มัน 890 นี่นะ ครับ 890 เพิ่นบังเอิญจับกันมาเนาะ เออ หลักสิบนะ ครับ แล้วข้อยก็ว่า 1 กับ 2 หลักหน่วยคักสินะ ก็สิโยน 82 ตัวเดียวหั่นนะ ครับ เออ แล้วงวดนี้ 901 วันนี้เห็นแล้วว่า ข้อยก็ว่า 95 96 คะแนน แล้ววันนี้มาเบิ่งคักๆ แล้วบ่ได้ เออ เออ มันเป็น 06 คัน 05 ซั่นมันสายเดียวกันนะ เอา ครับ แต่ว่าก็ได้ส่งมาแล้ว ก็ผมสิขออนุญาตเอาให้พี่น้องเบิ่งซะเนาะ มันได้ส่งมาแล้วแหม เออ ได้ส่งมาแล้วก็ไปให้ แล้วก็เฮาก็เว้าจั่งซี้โลด เฮิ่นก็คือสิบ่เน้นบ่มัก เฮิ่นมักก็เฮิ่นเอาสินะ ครับผม แต่คันส่งไปตรงๆ คันบ่ได้ยินเน้น ได้ยินเว้า เฮิ่นก็งง เฮิ่นก็ตัดสินใจบ่ได้สินะ ครับ แม่น อันนี้ข้อยว่า 06 กับ 15 จั่งซี้นะ เอา ลุงให้น้ำหนัก 06 กับ 15 เออ แล้วมันกลับได้ก็ข้อยสิเฮ็ดกลับไปหั่นนะ ครับ เออ แบบลาวนี่เนาะ อย่าเอา 93 94 95 นะ แน่มันยังเป็น 49 นะ เอา ครับ แต่ว่าข้อยบ่ออกบ่ลงไปซื่อๆ ให้ข้อยเฮ็ดไปจักสามงวดสี่งวด ให้มันฮอดเดือนเมษาก่อน ข้อยยังสิเฮ็ดลาวนะ โอ้ ครับ ครับ จั่งแบ่งปันเนาะ เออ รอบนี้ข้อยเฮ็ดมาสองงวดแล้วเนี่ย ลองหลังๆ หั่นบ่ฮึก เออ เอาใจมันสิไป ครับ วันนี้สองงวดนี้แม่นเป้าเลย สี่ตัว สี่ตัวหนึ่งเอา โอ้ ครับ เอา เรามันสิไปไสนะ เพราะว่าเพิ่นว่ามันก็ตกเดือนมีนา ยังมันใกล้กันกุมภาอยู่ มันต้องเมษาปีใหม่ให้เฮาไปก่อน มันยังค่อยสิรวย ซั่นเพิ่นว่านะ ปีใหม่ไทยลาวอันใดก็สิดีขึ้นดอกเนาะลุงเนาะ เออ เออ ครับ พี่น้องเพิ่นอยากฟังคุยกัน เอาฝากอีหยังครับเพิ่น ลุงเชิญครับ เออ เอฟซีเด้อ คันอยากฟังก็ได้ฟังแล้ว เพราะว่าลุงติ้งก็มาคิดเบิ่งอยู่แล้ว มันก็ง่อยเหงาลงไปแท้ อันในช่องนะ ก็บ่ได้คุยกันก็ได้เนาะ เออ แต่ก่อนๆ หั่น ลุงติ้งกับเอฟซีคอมเมนต์เบิ่งอยู่ว่ากดเบิ่งนะ อ้าว หนึ่งในสามนี่บ่หลุดจักเทื่อนะ แม่นบ่เอา ครับ แม่น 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 เออ ตกมาอันดับสี่อันดับห้านี่บ่มีจักเทื่อ ข้อยเบิ่งแล้วเข้าไป ครับ เดือนนี้ 3,000 4,000 โอ้ มันบ่แม่นว่าสิเด้นะ มันนี้ อีกอย่างหนึ่งก็ดวงก็บ่ดีแด่ แล้วมันก็บ่ว่ากันเข้าไป ครับ เออ แล้วมันนี้ตั้งแต่นี้ไป เดือนเมษานี่ไปนี่นับหนึ่งไปโลดเข้าไป ปีใหม่ไทย ปีใหม่นี่ก็สิ เออ ปีใหม่เฮาแล้วนี่ สุขภาพร่างกายตกศีรษะขาดสะเคิด มันก็ผ่านเดือนกุมภาไป ข้ามเดือนมีนาแล้วแหละเนาะ เอา แม่น เออ มันคงสิดี เพราะว่าเบิ่งแล้วมันตอมเข้า ตอมเข้า ฝันก็ฝันแล้วเนี่ยนะ ครับ บางหั้นบ่ฝันบ่มิดจิลี โอ้ มีแต่สิไปโรงพยาบาล ฝันก็บ่ฝันมิดจิลีติบางหั้น บ่ฝัน เดี๋ยวนี้เริ่มฝันได้แล้ว แต่ว่าหากบ่เป็นตนเป็นตัวคือเอา โอ้ ยังจับใจความบ่ทันได้เนาะ เออ เออ เอา แต่นี่คงดีแล้ว เอา เอฟซีเด้อ ให้เบิ่งพิจารณาเบิ่งลุงติ้ง งวดนี้ 1 เมษานี่ ลุงติ้งก็ว่า อ้าว คนบ่ได้หรอกลุงติ้งนะ ต้องหนักๆ อยู่ วันนี้เพราะว่ามันเลขสองตัวหนึ่ง คิดว่าสองตัวเป็นสี่ตัวนะ แต่น้องคนหลายตัวก็เฮ็ดลองๆ ไปเบิ่งซื่อๆ แต่ว่าเน้นๆ แล้วมื้อนี้นะ คือหั่นแหละ 51 กับ 60 51 15 60 06 นี่แหละเนาะ เออ หั่นนั่นแหละ เอา โชคดีเด้อ เอฟซีเด้อ ครับ ขอบพระคุณครับลุงครับ สวัสดีครับ เออ เอา โชคดี โชคดี ล่าสุดนี่เพิ่นเน้นให้โค้งสุดท้าย 51 15 กับ 60 06 นี่แหละนะครับ สองหางนี่แหละพี่น้องครับ สองหางไปกลับเนาะ ก็สิเป็นสี่ สามตัวก็ 515 915 151 606 906 แล้วก็ 351 นะครับ ลุงติ่งเชียงคาน พี่น้องอยากสออยากถาม อยากคุยกับ เว้ากับลุงเพิ่นก็โดยตรงเด้อนะครับ ลุงเพิ่นก็แปลมาให้อยู่หม่องสอหม่องถามก็ได้เนาะ ลุงติ่งเชียงคาน จั่งใดก็ปีใหม่ไทยนะครับ สงกรานต์นี่ให้พาพี่พาน้องสมความมุ่งมาดปรารถนาเด้อลุงนะครับ ตกศีรษะขาดนี่ก็ผ่านพ้นไปแล้วเดือนหนึ่งเนาะนะครับ บัดหาเทื่อว่าเดือนมีนายังสิมีฤทธิ์ของเดือนกุมภาอยู่จั่งซี้ก็เอา ข้ามมาเดือนเมษาก็สิไคอยู่ดอกตินะครับ ลุงเพิ่นว่าจั่งซั้นพี่น้อง กราบขอบพระคุณพ่อแม่พี่น้องทุกๆ คนหลายๆ นะครับ อยู่เป็นหมู่ให้กำลังใจซึ่งกันและกันในคลิปนี้นะครับ พ้อกันใหม่คลิปหน้า พี่น้องผม สวัสดีครับ